তুমি ও বেটির কানো ও বেটির গেছে, ও বেটির কানো ও বেটির গেছে, কিতা লাগে? দৌড়াও নিজে হাদিস, দৌড়াও তো, দৌড়িয়া তো নিজে ঠিক থাকতে পারো না। আমরা ইয়াল্লা গো, সোনা বইন, সোনা বইন, সোনা, মাফ চাই, মাফ চাই, কারণ এশা বাদে বুঝছো নি, তাবিজ। যেটা আমার গেছে আছে, ইটা তো আর আজকের বাইরে দেখাইলে বাদাম লাগি যাবে। এটা অইবো না। দেখলায় নি? মসজিদর ইমাম সাবে যে নমাজ পড়ি দিলা, উজু উজু কইরা। দেখলায় নি, করলো কিতা? আমি আমার টাইমটা দিল না, 1 সেকেন্ড বার চাইল না, নমাজটা পড়িল। আমি কি নমাজ পড়তাম আসলাম না? আচ্ছা, আজকে বুঝবায় মোল্লা, আজকে বুঝবায় রে মোল্লা, আজকে বুঝবায়, বুঝবায়, বুঝবায়। আজকে তোমার না একদিন, আমার একদিন বুঝবায়। তুমি থাকো কিলা বুঝবো আমি। তুমি মোল্লা, আমার চিনছো না আমি কে? তুমি চিনবায় অনে, টের পাইবায় রে, টের পাইবায় রে মোল্লা, টের পাইবায়। পাইবায়, পাইবায়, পাইবায়। ও দেখো, বাইরে ঘরে কত বাধা। ও দেখো, সকালে যেনে বারইয়া গেছইন তাইন, তান কুনু খবর নি আছে? রাইত খুয়াইলেও আছইন গাঁও গুরুন্টিত খালি। ঘরো যেনে ফুরিয়ে গুছিয়ান অইছে, ইতা খবর তাইন নাই। ফুরিও বালা, কাম এক জারা মার লগে সাথ দিত, সাথ দেয় না। যেমন বাপ, এমন ঝি। আইচ্ছো নি, গাঁও ঘুরানি শেষ নি? ও নাউকা, ও নাউকা, ও নাউকা, আমার কান্দা কানো বউ কইয়া। ঘরো যেনে ফুরিয়ে গুছিয়ান অইছে, ইতা কিতা নজরো আছে উছে নি? কিতা বেনবেনি করো, কিতা বেনবেনি করো, কিতা? লাগের যেমন তুমি কানে হুনো না, কাল অই গেছো গি। কত অইলে গিয়া ঘরো ফুরি আমারে গুছিয়ান অইছে, বিয়া দিতে অইবায়, উকিলে কত গু ধরো, দইরা দামান দুমান তুকাও। তুই অত চিন্তা করছ, ইগু আমি বুঝমু, ইগু আমার ফুরি আমি বুঝমু। লাগের যেমন ফুরি ইগু একলা তোমার, ফুরি ইগু যেমন আমার নাই। তোমারও আমারও সমান বাদ, তুমি সমান বাদ। তুমি বুঝবায় করি বুঝতাম কিলা আমি কও চাইন। ফুরির বয়স অইয়া আরছে 21, অখনো তোমার কুনু চিন্তাধারা নাই যে ফুরিরে বিয়া দিতায়। উকিলর লগেও মাতো না, কিচ্ছু করো না। তুমি আছো খালি চক্কর, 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 গাঁও ডেং, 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 ডেং। তুই অতটা বেনবেনি করিস না, ইগু আমি বুঝমু। তুই বুঝার দরকার না, আমি বুঝমু। ফুরি চিয়ান অইছে, আমি বিয়া দিমু। তুইও দিবি, আমিও দিমু। আমার টাইন সুন্দর লাগে জানো নি কিতা? না কুনুগে কুনু তাবিজ উবিজ করিলিলো আমার ফুরিরে। ও যেনে মোল্লা একজন নাম হুনছি, তান কিতা জানি। তান গেছে গিয়া তাবিজ উবিজ আনো না কেনে আমার ফুরি? ও মোল্লার কথা কইছি। ও মোল্লায় নমাজ পড়ছে বুঝছত নি? 1 সেকেন্ড বাদ দিছে না। ও একলা নমাজ পড়িলছে। আমার 1 সেকেন্ড বাদে মোল্লা, ওগু মোল্লা নি, ফোর্স দি মুতলে কইব আইব না। আর আমরা মুতি কইব, মুতলে মুতিলছত, ঘুরে মুত, ঘুরে মুতলে আইব না, তারটা সুজা। ওগু মোল্লা, ই কিতা কও? আমি তো আসলে তোমার কথা বুঝলাম না। ই মোল্লার হকলে গুণ গায়, কয় বেটা তাবিজ আনলে সকলতা সমাধান অই যায়, খারাপ খারাপ। আমি তোরে কবার কইলাম বে, আমার মাথায় এমনে রড দিছে, খাইছি তো, ওই দেখ গাম পরে ভাইয়া। এই মোল্লা। সুত্তা মোল্লা। ওই, ওই। আচ্ছা, তার দু যাতা মোল্লা, তুমি এগু তাবিজ আমার ফুরির লাগি আইনো, আমি বেটারে বিশ্বাস করি। আরে হুনো, কথায় আছে, একিন করলে দুফরায়ও কানে আয়। এই, অতটা মাতিস না। আমি গরম থাকি আইছি, তাকে বাতলা আমার ফুরি কইবে। গরম লাগের তোমার যখন ফাঁকা দিয়ে আমি ফাইল লিতাম না কিতা? ফাইল তুই আল্লাহ বলি, কিতা চালু আছে নি আমারে? আমি তো মুরব্বি ফাইল বলে কাজ করে। এ বেটি সুরমিলা, তুই কই যাইতে গো, অখন কুদুই ফুরিবা, লাইট যা বুঝা? আমার বান্ধবী বাড়ি যাইতাম। বান্ধবী যাইতে? যাও, ঠিক আছে, সকাল সকাল আইও বাড়িত, বুঝছো নি? এই, তুই কে যাইও? এ বাবু, অতটা মাতিস না। আমার ফুরি যে সারা থাক, আমি বুঝবো। চল, আমি গরম থেকে বাস করতাম। কি? বাস করতে হবে। ও ভাই, হুনো, ফুরি তোমার, তোমার খালি কও, তুমি বুঝবায় সবটা। লাগের যেমন তুমি এগু একলা আনছো। ও ভাই, আমি একলা? হুনো, ফুরির অধিকার আমার বেশি। মার উপরে ফুরির অধিকার বেশি থাকে। বুঝছো নি? তুমি ওটা মাতছো না। ভাই, হুনো, গরম থেকে আইছো, ভালা কথা, আও ঘরো, তোমার লাগি ভাত গরম খাও, এ মাথা ঠান্ডা করো। সর্দি ভালো হয়ে গেল বে। ওই কাম করো, হুন, আমি রোদ দিতে কে হুন, আমার ঠান্ডা মাথায়। আমি তো কইছি, আও ঘরো খাইবা নে। বের, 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 এই যে, বের, দূর, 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 দূর। যা, বাদ লো, বাদ লো। হাতে লাগে বেতারে। ও বউ, কে রে? কিতা করো, ভালা আছো নি? বলো না, না, আমার কথা হুনো না কেনে? হ্যাঁ? হ্যাঁ, আপনি। আমি কে ইখান জিকানির সাহস পাইলায় কই তুমি? তোমারে তো আমি অত সময় ধরি ডাকি, তুমি আমার কথা হুনলায় না কেনে? ওখানোর জবাব দেও আগে। চিনি না, জানি না, তুমি কে? তুমি আমার পথ আটকাইছো কিতার লাগি? চিনো না জানো না, ইটা বড় কথা না, বড় কথা অইছে আমি তো বাড়িত থাকি না। আমিও আমরা লাগা বাড়ি যে আব্দুল বাসিদ, তার চাচার ঘরো ভাই। আমি আমেরিকা আছলাম, ও আমি কয়েকদিন অইছে আমি আইছি। অনকে হুনো, আমি তো জানি না, ইলাখান সুন্দর ফুরি যে আমার গ্রামো আছে। আমি তুমারে বালা পাই রে গো, তুমি আমার লগে প্রেম করিলাও। প্রেম করা কিতা অত সুজা নি? মানে? সুন্দর ফুরিন দেখলে মনে কয় রাস্তাতে ওলা ফত আটকাটকি করতায় না নি? অত অভ্যাস অই গেছে, তোর দেখলেই নি পাও কিতা? ইয়াল্লা, অত কষ্ট অইলে, কষ্ট অইলে, বুঝছো নি? ইজ্জত পাইলাম না তুমার কথার মাঝে। তুমারে দেখিয়া বালা লাগছে, ওর লাগি আমি কইছি তুমারে বালা পাই। কারণ আমি কাট টু কাট মাতিলাই। বালা লাগি গেছে বিধায় আমি তুমারে কইছি বালা পাই। আর নাইলে তুমারে কইলাম না নে। আর তুমি আমার জুতা দেখাইরা, কত জুতা, কত বার মানষরে দিলাম, লাল ইলা দিলাম। হুনো, এখনো বালা অই যাও না, বেটিন্তর আতর ফিটা খাইয়া না নি জান যাইবা। ইয়াল্লা। ইতা বাদ দেও। দেখলায় নি বা সোনা, আমেরিকা থাকি আবার পরে কত ফুরিন্তে হুইন্না পাগল আমার লগে প্রেম করতো। আর তাই আমার ইজ্জত দিল নাই। ইয়াল্লা, দুঃখ পাইলাম রে, দুঃখ পাইলাম। ওর লগে আমি প্রেম কইরাও ছাড়মু। প্রেম কইরাও ছাড়মু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বালা আছইন নি? জি, আছি বালা। আপনে আছইন নি বালা? জি অয়, বালা আছি। তো আপনে হুজুর থাকতা মসজিদো, আপনে গাঁওয়ে গাঁওয়ে কিতার লাগি, মানষর ঘরে ঘরে কিতার লাগি, পাট উঠলো না কিতা? ওরে হুনো, ইতা খাইছলত বাদ দেও। বুঝছইন, হুজুর যেলা আছো ওলা থাকো। ইয়া আল্লাহ, গাঁওর মাঝে তো 3 দিন অইছে আমি আইছি বাড়িত, আমেরিকা থাকি। আবার পরে তুমার যা বদনাম হুনরাম, তুমি ও বেটির খান ও বেটির গেছে, ও বেটির খান ও বেটির গেছে, কিতার লাগি? বাবাজি, কিতা কইলা? আমি খারাপ? আমি খারাপ নি? হুজুর মানুষ খারাপ অয় নি জিন্দেগিত? কও চাইন। আমার গেরামর একটা দায়িত্ব আছে, আপনারারে উপদেশ দিতাম, নির্দেশ দিতাম, বালা পথে আপনারারে আমি নিতাম। আর আপনেও বদনামটা দেন আমারে তুলরায়, একদিন চিনবায় ঠিকও আমারে। আর আপনারে তো দেখলাম একটা মেয়েরে আপনে সাতাইরায়, কিন্তু ইগু ঠিক নায়। ও হুজুর, অত দুঃখ করিলাইলা, দুঃখ করিলাইলা, বুঝছো নি? তুমি হুজুর মানুষ, গুনার কাম যখন আমরা কররাম, দেখরায় তুমি আমরা প্রেম কররাম, মানে প্রেম অইছে না, প্রেম কররাম যেহেতু তুমি দেখছো, তুমি দেখছো, তুমি চউখরে তুমি আইরা গেলায় গি না কেনে, তুমি চাইয়া দেখলায় কিতার লাগি? তুমি যে আমরা মনে করলে যা গুনা করছি, তুমি তো গুনার ভাগিদার অই গেছো, কারণ তুমার চউখ দি দেখছো, নিজে ঠিকও, বুঝছো নি? ইস, ইস, ইস। আপনারে যাও, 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 তুমার লগে মাততাম, এই সময় আপনারে বুঝানি যাইতো না। না বুঝাইবা কিলা? আমি কিতা করমু? মাই গো, মাই। এই গেরামটাত আইয়া আমি যে বেদিন অকল আর যে মানুষ গেরামর এলোমেলো। উফ, গরমর গরম, গরম, এত গরম লাগে আমার। দূর, দূর, পানি নাই, আমার কাছে পানি দিলে তো ভালা অইলো নে। গরমরে গাইলাস, গরমে তোর গাইলু নেনি। গরমে আমার গাইলু নে নানি। তে? ও এখন কথা কইলা রে বা, সিটার গরম সিটা। এ? গরমে আমার কথা হুনে, আমি দেখছি। হুনে আমারে বুঝে। তোরে ঠান্ডা দে না কিতা? ও তখন আমারে ঠান্ডা দিব। না, পাগল ছাগলর মাত, গরমে অইলে ঠান্ডা দে, তার কথা হুনে। অখন যদি পারো আমার এক ফুটা পানি এনে দিতে পারো না, আমার মাথার মাঝে ডাইল্লা। তে গরম ঠান্ডা অইবো, বুঝবো। আমি পানি তার দাম নাই, ফুকুস দিলে তোর মাথার ডাইল্লা। পারবে নি যাতে ফুকুস পানি? দিতে কিতা, আমি গাটর লগে লাইন দিতে। এই, হুন, ইতা মাত তো ভালাই, অখন ঠান্ডা ঠান্ডা তো। অখন যে আমরা মসজিদর মোল্লা, আচ্ছা, মোল্লারে তোর গেছে কিলা লাগে, কছাইন? ভালা না বাদ? ও, হুনো রে বাবা, বুঝছো নি, তুমি আখতারর ই মোল্লার মাতান লাগি, কিতার লাগি বা? মোল্লার মাত মাততাম না, এমনে মাতরাম নি, মোল্লায় তো আলত লাগাইছে গাঁওত, ইখান খবর জানোস নি মোল্লার খবর? তে তো অইতে পারতো না, বন্ধুর ফুয়া। তে তো অইছে, তে তো তুইও আমার কথা যাইতে, অখন আমার কথা তুই মানবে নি, মোল্লারে আমরা বিদায় করিতাম, মোল্লায় মসজিদো রাখলে সমস্যা। ও, এখান কথা কইলা, বুঝছো নি, আমার পেটো না দিল, বুঝছো নি, কমতে মোল্লায় কমাইতে। মোল্লায় কমাইতো কিতা বে, এমনেও পেটর বেদনা মানষর ধরে আরবার ছাড়ে, ইটা কমি যায়। মোল্লা তো একটা সুই জিনিস, বুঝিস না? তুমি বুঝরায় না রে বা, টাটা, বুঝছো নি? মোল্লা খুব ভালা মোল্লা। তুই পাগলর লগে মাততে কিতা, আমি মাতি এখান, ইগে মাতে আর এখান, বুঝলাম না। তো মোল্লার কথা তোরে কিতা কইতাম আর কিতা তুই বুঝবে আমার ক। মোল্লার কথা যদি কওয়াত লাগি যাই, বুঝছিস না, আস্তা দিনেও শেষ অইতো না। তো কইলাও তুমি একবার তা। ই মোল্লার চরিত্র ভালা নায় বে, মোল্লার চরিত্র খারাপ। মোল্লায় চায় সময় দেখিস, অম্মে আটে সময়। মাইনষর মোল্লা, আগর মোল্লাইন তো চলে দি চাইতা না নি? আগর মোল্লাইন তখন দেখিস মোল্লায় আটে সময়, অম্মে চোখ রাখে, অম্মে। অম্মে দেখা আশপাশ বেটিন দেখা যায় নি, মোল্লার চরিত্র খারাপ। ইতা মোল্লা রাখার দরকার নাই আমরা। মোল্লায় নি? অয়, অয়। আমি তো একটা টুবি বালা, আমি তো একটা, আমি একটা আসসালামু আলাইকুম। আসসালামু আলাইকুম, পুতুল। ভালা আছো নি? বালা আছি। চিকন হালি, কিতা কররায় তুমি ইনো? ও, আপনারে লইয়া আমরা মাতরাম, বুঝছইন নি? ঠিক আছে, আলহামদুলিল্লাহ। তে আইউকা মসজিদো, আজান তো পড়ি যাইবো। আর আপনে আছইন নি বালা? না, বালা তো থাকমু। আপনার যে তসবি টিপা টিপরায়, যে জি। কুদরতুল্লাহ মসজিদর ইমাম সাব। আর নমাজো যে আমারে ডাকরায় আপনে। জি, জি। সূরা কেরাত ক্লিয়ার ভাবে পড়ো নি? মাইনষরে যে নমাজো নগিয়ে এদিনও সূরাত ভুল করলায়, ও আমি ধরাইয়া দিলাম। তওবা, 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 তওবা। ই কিতা কয়? স্বাভাবিক কিবা ভুল অইতো পারে। তে হক করে তো ভুল অই গেছে, কিন্তু সুধারণ করছি আমি। তে আপনে যেনে যেরা আপনে আমারে অ্যাটাক করি কথা কইরায়, বুঝছো নি, ইগু ঠিক না। অ্যাটাক নায়, কারণ আমরা যতটুক জানি, তুমি তো খালি হাদিস দৌড়াও, নিজে হাদিস দৌড়াও, তো দৌড়িয়া তো নিজে ঠিক থাকতে পারো না। আমরা যতটুক শুনছি, যে মোল্লায় ভুল করে, এই মোল্লার পিছনে নমাজ হয় না। অখন ই সিধারে আমি পারাম না বুঝাইতাম। আমি আরো দুই চাইরজনর লগে মাতমু, মাততে আমরা মোল্লা বদলাই। জি না, জি না। আপনারে এখান কথা কই আপনারে। না, তোমার অনেক বদনাম উঠি গেছে। আপনার যে কুনু জিনিস দু, আপনে দু বাদ দু, আপনার যে কুনু জিনিস দু আমি হুনি, আমি চাইমু ইখান ঢেকে রাখতাম। আমি চাইতাম না বাড়া দিতাম ইখানতা। আপনে যেমন আমারও জানে, মনে কর তার একটা বাদ ব্যাকগ্রাউন্ড, আপনে দু ঢাকিয়া রাখইন, আল্লায়ও আপনার ব্যাকগ্রাউন্ড ঢাকিয়া রাখবো। অখন আপনে দু দিলাইন একজনরে উদলাইয়া, আল্লায়ও দিবা আপনারে উদলাইয়া। আপনে দেখবা কুনু একদিন আপনে রাইজ করতা পারতা না, বুঝছইন না? আপনে অপমান অইবা। হে রে রাইজ, আমারে রাইজ সম্বন্ধে জ্ঞান লাগতো নায়। ডাকতায় কার জানো নি? ডাকতায় যে বুঝে না এর। তুমরা অইলা গিয়া মোল্লা, তুমরা অইলা আলিম মানুষ, তুমরা অইলা আমরার শিক্ষক, তুমরারে দেখিয়া আমরা শিখতাম। তুমরার গেছে যদি বাদ কিচ্ছু শিখি, তো আমরা যে ছোট ছোট ভাই ভাতিজা ইতা শিখের। আর মসজিদর ইমাম সাব যদি বালা না অয়, তে গাঁওর মুসল্লি কিলা বালা অইবো? তো মানে আমি এটা কথা কই, তো মোল্লা, লুচ্চা মোল্লা, লুচ্চা, মোল্লা লুচ্চা না, বালা। মোল্লা বদলাইলু। ও ফুটুর, আমারে একটা গরমর তাবিজ দিও রে বা, গরম লাগের বেটি। না, হুন না। খুবই বালা। যেমন মোল্লা এমন পাইছি না, আর খল্লারে। গরমর বুলে তাবিজ, গরমর আরো তাবিজ আছে। গরমর তাবিজ আছে ফুটুর, বেটে মিলবো না, আমার টুনা ঠাসা আচ্ছা, করে। এই যা, ইতা মাইতা লাভ নাই, তুমরা মাতো। মোল্লা বদলিবা, একবারে শিওর থাকো, মোল্লা বদলাই দিন। তুমি ও এখান কথা কইলা, ফুটুর তুমি কান্দো না, বুঝছো নি? আমি ডক্টর একটা তোমার রাখমু আমার কান্দাত। আমি তো আমার কান্দা আমি কান্দি না, আমি কান্দি আমার গেরামবাসীর লাগি। আমি নুন খাই, আমি নিমক হারাম করতাম না, আমি চেষ্টা করতাম বাদ মানষরে আমি বালার পথে আনতাম, আলোর পথে আনতাম। যতটুক চেষ্টা আছে আমি চালাইয়া যাইমু, কিন্তু দেখি কিতা করা যায়, আল্লাহ ভরসা। তুমি আইও নমাজো, বুঝছো নি? তোমার আম্মা আছইন তো বালা, শরীর বালা আছইন তো? বালা আছইন, বুঝছো নি? আমার লাগি আমার কান্দা আইছে। না, না, কান্দো না। একটা সুন্দরী মাইয়া আমার মন। বন্ধু আইছো নি? বন্ধু নি বা? কিতা আমার বন্ধু? চলো বা। বউ। তারো অতদিন পরে বিদেশ থাকি আইলা রে বা বন্ধু, বুঝছো নি? খানি বানি দেও, পার্টি উটি দেও, আমরা তো তোমার হকলতা বা। ইয়া আমরা তো পার্টি উটি দেও না, তে কিতা বা, বন্ধু তো হকলতা আগে। বন্ধু তো হকলতা ঠিক আছে আগে, আইজ 14 দিন অইলো বিদেশ থাকি আইলাম, তুমরা তো খাবাইতে খাবাইতে গোলামকা খাবাইয়া কম্বল দেওয়া করিলাম, তারপরেও মন পাইলাম না। আচ্ছা হুনো, বন্ধু বলে কথা, পাইও না কুনু ব্যথা, আমার কথা কান্তা হুনো। ও আবার পরে আমি দেখছি ঘাট পারো এগু ফুরি যে সুন্দর, বুঝছো নি? আমি তাইরে কইছিলাম যে তোমারে আমার ভালা লাগছে, তুমি তো জানো আমার কথা, মনে করিলাও আমি দেখা মাত্র আর ভালা লাগলে আমি ডাইরেক্টলি কইলাই, ঠিক আছে না নি? ভালা লাগছে, কে কিচ্ছু করা যাইবো নি? আর খাইবায় না বন্ধু, যাওয়ার আগ পর্যন্ত যা খাইতা পারো, আমার যত আছে খাইবা, কুনু সমস্যা নাই। কিতা খাইতা? আদিল কিলা রেস্টুরেন্টো খাইবা ছিল। ইয়া মাবুদ, কিতা বন্ধু, তুমরা তো খালি খানির মাত মাতো। আত খান মিলাও তে। খানি মানি ইতা আমি পছন্দ করি না রে ভাই, ইতা আমার ভিতরে যায় না। এখন কিতা, কুনা নাকি খাইতায়? খাইয়া ওইজনকে যায় না, আমি কিতা করবো? আচ্ছা, যাও, কইলিছো সুযোগে। না, আমি কইছি আমার বন্ধু কইরা খাইতা। কইলাম, কত খাইবা? বন্ধু বলে কথা, আইছি তো বন্ধু বান্ধব লইয়া আড্ডা দিমু, খাইমু, ফাই ফুর্তি করমু, আবার যাইমু। কইছি আদিল কিলা রেস্টুরেন্ট সিলেট আছে, ওটা বুকিং করি তো রাখমু 1 মাসর লাগি। না, না, ও বন্ধু, তোমার ইখান কওয়া অইছে না। বন্ধুর একবার খাইমু নি আমরা, না, ইটা সঠিক না। কোন বালা রেস্টুরেন্ট না? তা আমিও কটাত পারলাম। আদিল কিলা রেস্টুরেন্ট বালা আছে? বালা নি, তো আমরা গিয়া খাইলুম নে। ওই চলি, তেন বন্ধু খাই না। না, তোমরা খাইবে আর আমি কিলা না খাইয়া থাকতাম, ইখান বুঝো না। ঠিক আছে। এখন খাওয়া লাগবো, এখন ইটা আমার বাপ থাকি তোমার কুনু খোঁজ খবর নাই, অনকে হুট করি আইলা। আচ্ছা, যাই হোক, বাদ দেও, কিতা খবর? না, আমি তো বড় মুসিবতর মাঝে আছি। আর মুসিবতর মাঝে আছি যে মোল্লা এগু বুঝছো নি, মসজিদর ইগুরে লইয়া বড় ফেরাত, বুঝছো নি? কারণ হাদিস দৌড়ায়, ও দেখা যায় গিয়া জুম্মাবারে হুনবায় হুজুরর হায়রে বয়ান, বয়ান কিতা জানো নি? মাইনষর বেটিন্তর মুখে চাইও না, চাইলে গুনা অইবো। তে মনে করিল, কেউর বাড়িত দাওয়াত না দিলে যাইও না, পারমিশন ছাড়া দরজাত গিয়া হামাইও না। হামাইও না। আর তাইন দেখা যায় হকলর আগেউ গিয়া হামাইয়া, এখন ঘরো কেউ আছো নি? কিন্তু কথা হুজুর, ই হুজুরে আমরা চাইরাম না রাখতাম, বুঝছো নি? হুজুরর বহুত বদনাম বাবা। তে হুনো, অনকে আমি কওয়া লাগে তোমার কথায়। কারণ আমি কইতাম আছলাম না, যদি কইলাই, মনে করলে কইবা দেখলাই নি, 2 দিন অইলো না বন্ধু বিদেশ থাকি আইলো, অনকে দি হুজুরর বদনাম বার করিলছে। না, আচ্ছা, কইতাম সমস্যা নাই। অনকে তুমি যেহেতু কইছো, তে হুনো, আমি তো আওয়ার পরে অনকে বিদেশ থাকি তো কাম কাজ মনে করলে অনেক ইয়ে করি আইছি। আওয়ার পরে অনকে ঘুমর মাঝে আম্মায় কইরা নামাজ যাইতাম। আমি কইলাম, "জানে না, আম্মায় গাইলে ইচ্ছে নামাজ যাইতাম।" গেছি ফজরর নামাজো। গিয়া বইছি, দেখা যায় হুজুরে অজু করতে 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 3 ঘন্টা। ওলা কোন সময় বেটা অজু করা শেষ করতো আর কোন সময় নামাজ পড়তো, বেটার নাই ঠিক। আর আমরা একবার কিচ্ছু করলে দেখো আমরা উল্টা উল্টা। আর হুজুর তেমন আমার গেছে লাগে বালা উল্লা নাই, কারণ আমি দেখছি, আমি তো কয়েকদিন ধরে আছি নানি, চলাফেরা কররাম, দেখরাম হুজুরে ওগর থাকি ওগর, ওগর থাকি ওগর। আর হুনো বন্ধু, তো কইলে কও যে আমি মাতিলাই, আমি আসলে বেশি খাইতে হইতাম পারি না, কিন্তু জানো, ওর খানির মাত মাতলে শরম দিলেই ভাই। আমার চাচার ঘরর বনির বিয়া, বুঝছো নি? বিষয়ত বারে পড়ি গেছে। তখন জোহরর নামাজো আমি গেছি কই, আইয়া নামাজটা পড়িয়া খাইমু নে। এমন নমাজ পড়াইছইন, তুই অত লাম্বা সুরা কেরাত, বুঝছো নি? আইয়া আমি খালি আড্ডি গুড্ডি পাইছি, মাংস পাইছি না, এর আগে খাইলিছি হকলে। আর আমি তো এমনেও বেশি খাইতে পারি না। তেমন হুজুর রাখলেই বনি। ইটা সমস্যা। বিয়ার দাওয়াত যদি পাইয়া যদি খাইতা পারো না, না, এলা ইখান কই না হকলে, কইলে আচ্ছা, হুনো, যেহেতু খাইতা পারছো না, আদিলকিলাত খাওয়াইলুম। ওই, ইটা কোন না আদিলকিলা ইটা? ও, ইটা তো নাম শুনলাম না বাবা। নাম শুনছো না? না, তুমি আর সময় রেস্টুরেন্ট লগে করে লইয়া আইলে। রেস্টুরেন্ট লগে করে আনছি না, ইটা নতুন রেস্টুরেন্ট। ও। নতুন হইছে আদিলকিলা। আচ্ছা বন্ধু। মনে শুনলাম না। আমরা জীবনে শুনছি না, দেখিলাম নি রে। ও, খাইলিবা নে। আচ্ছা। আর যে গরম রে বা, দেশো থাকতাম না বেশি দিন। না, গরম আর বালা করে খাইতে, গরুর মাংস খাইমু নে, বালা করে খাইতে। খাইবা, সমস্যা না, ওকে বন্ধু। ওকে। যাও। বুক চিনচিন করছে হায়, মন তোমায় কাছে চায়, আমরা দুজন দুজনারই প্রেমের দুনিয়ায়। চুমা দিলে হায়। মতে, দিদি। ও মাই গো, আমার ইনসার করে লাগে, তাহলে আত কাটি গেছে গো, ইস। আহ, আত কাটি গেছে, দেখো না, দেখো না, ইয়াল্লা, তো তুমি আমার বালা পাইছো। আহ। বালা পাইছি না, হেদিন দেখাইছলাম জুতা, তুমি অত অভদ্র কিতার লাগি? তুমি কেনে আমার ঘরে ঘরে আটরায়? আমি কিতা অভদ্রামি করলাম? আমি তুমারে বালা পাই বিদার লাগি তুমার কইলা, তুমারে কইরা। তুমি আমার সাথে না, চিক মারমু জুরে। ইয়াল্লা, শোনা বল, শোনা বল, শোনা, মাফ চাই, মাফ চাই, কারণ চিক মারলে মানুষ তে দাও কি বালাটা? এরাম কি, এরাম কি? লাই বাঁচাইছি, হরাইছি। এ রুজি, এ রুজি। কিতা চিল্লারা কিতা লাগি? ও ভাই, আয় ভাই, আয়। ইয়াল্লা, ইয়াল্লা, যে বাউগে চিল্লারা, লাগের যেমন কিতা না জানি হইছে, কিতা হইছে? ই অস্থির অইয়া তুমি চিল্লারায় কিতার লাগি? এই, তোরে যে আমি ডাকলাম, তুই বুঝছো তা কিতার লাগি ডাকছি? আমার ফুরি বিয়ার তারিখ যে ফইরা যে ঠিকঠাক অই গেল, ই বিয়াটা ভাঙলো কেগে? কিতা? তুমার কথায় বুঝা যার যেমন আমি তুমার ফুরির বিয়া ভাঙ্গিলিছি। তুমারে বারবার আমি কইছি, ও মোল্লার গেছে যাও গিয়া তাবিজ এগু আনো, আনলে ফুরির কুনুবায় বিয়া লাগবো নে, বিয়াখান অইযিবো নে। না, ইতা কানো লও না। আছো খালি গাউ চক্করো, গাউ চক্করো। তুমার কিতা দুশমনর অভাব আছে নি? গাউত তুমার চাইরো বায় দুশমন তুমার। ইতা তুমার কানো যায় না, আমি যেনে কথা কই। এই, এই, হুন, তুই খালি কস দুশমন, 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 দুশমন কেগু? দুশমন আমি তোকে বার করি জানলে রে, প্ল্যান দিয়ে তো ফ্লপ, ফ্লপ করবো। ইয়া মালিক, চিনবে আমি ইয়া রসুল। খালি ফ্যান, ফ্যান করবে, বুঝবে তো, মাই গো, মাই, 30 বছর বুঝবে রে, বুঝবে রে, দেখছি, বুঝবে। তুমি যেন মানষরে বললে খালি উষ্টাও। তুমিও মানষর বাড়িত যাও গিয়া বুঝিও তো, ইয়ার লম্বা লম্বা মাত আমার সামনে গড়াইয়া খালি মাতো। ফুরি যেন এগু গেল সকালে বারইয়া, তাইর খবর নি আছে। এখনো ঘরো আওয়ার খবর নাই, ফুরি আউকা বাড়িত। ফুয়া গুতা যেন সাতায়, মোটামুটি ভালা আছে। দূর, খবরও নাই। ইতা ভাবি কিতার লাগি? কেমদি গেল, কেমদি অইলো ফুরি। হেই, হেই, অনো খাড়াও। তুই কই আছলে গো আরাদি? কুনানো আছলে? কই আছলে? কইলাম না বান্ধবীর বাড়ি গেছি। বান্ধবীর বাড়ি? সকালে 8টা বাজে গিয়া ঘড়ি বাজে 10টা, এখন তুমি আইরায়। বান্ধবীর বাড়ি কিতা হামেশা? অত ফ্যান ফ্যান করি চিল্লাও কিতার লাগি? তুমারে তো কইয়া গেছি। তুমি শিয়ান অইছো, তুমারে বিয়া দেওয়া লাগবো, ইখান মাইন্ডো আছে নি? তুমি যে গাউ চক্করো যাওগি। হরো, পথ ছাড়ো। দেখরায় নি, ফুরির কত বড় সাহস, আমার মুখর আগে কথা মাতে ফুরিয়ে। ফুরি যেলা, ফুরির বাপও অগু অলা। বাপরে কই যাইতো মোল্লার গেছে তাবিজ এগু আনতো, না আমার কথা হুনে। ফুরি এগু গেছে সকালে বারাইয়া, অখন আইছে ঘরো। আইয়া আমার বায় আরো ঝাড়া মারি তাই ঘরো যায়গি। মাই গো মাই, মাই গো মাই, ইতার ঘরো আমি কিলা থাকমু, যেমন বাপ এমন ঝি। আচ্ছা, দেখি, সপ্তাহ সপ্তাহ ফুরি তো আমার, আমি পেটো লইছি। মোল্লার গেছে আইজ আমি যাইমু বিকালে। ও, আইজ কিবা মনে হয় শনিবার, গেলে আজকে আরজি দিয়া তাবিজ এগু আনতাম অইবো, আচ্ছা। ও তাতা, আমি কিতা বড় অইছি না নি? অইছো চাচা। তে আমার কিতা অখন বিয়ার বয়স অইছে না নি, অই গেছে, অই গেছে, বাবা। তে তো তাতা অখন বিয়া করিলি বাবা। বিয়া তো করতে হয় চাচা, হাছা কথা। ইয়া, বাংলাদেশ রে ভাই, ইয়া। কেমন কথা কইলে বা তাতা? আমি কিতা বালা ফুয়া নায় নি? বালা ফুয়া, বালা। আমি বালা ফুয়া, আমি বাংলাদেশ খানা খানা আইছে রে ভাই, না, আমি আসলে বালা আছি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা করা, বালা আছইন নি? আছি চাচা। ইগুলা কিতা চাচা? চাচা, মুরা। ও যে মুরা, ওটা নি? জি। ইয়া, আমরা তো রইছি বা, রইছি। ওই, রইছি। মুরা রইছো? হ্যাঁ। আজ থাকি মনে করো 10 বছর আগে খাইছিলাম চাচা। ও, তে নিমুনে আজকে দুইয়ালি। নে খাইতাম অইবো। আচ্ছা, আচ্ছা, নিবা। কিতা বেশি তা, কিতা খবর তোর? আমার বিয়ার বয়স অইছে না, তাই। ও, হুনা, ওলা তোর ইকানে লেগে নিবি। মানে বিয়ার বয়স, তোর বিয়ার বয়স, তুই বিয়া করতে। আমি বড় অইতে না নি। আচ্ছা, হুন, দেখছইন আমার কিলান লাগে? তোরে, হয়। তোরে খুব গরু লাগে। ইয়াল্লা, ইজ্জত পাইলাম নাই। দেখরাইন, অত সুন্দর পাই পোশাক পিন্দা আইলাম, সোনার চেইন আর রূপার রোলেক্স ঘড়ি। আমারে কইবলে গরু সিধা, সিধা গরু সিধা। আচ্ছা, হুন, আমি সিধা হুন, আমি তোর কিতা কই বুঝিস। কিতা কইতে রে বা কইলা, তো আমার সময় নাই, বুঝছত নি? ও হুনো, চাচা, তারও বুলে সময় নাই, সিধারও সময় নাই। অনকে হুন, আমি তো তোরে কইলাম আমার কিলা লাগের। হিরো লাগে, না ভিলেন লাগে, না গুন্ডা লাগে, না নায়ক লাগে, এখান তো কইতে। হুন রে বা টুনা, আমার অখন বিয়ার বয়স, বুঝছত নি? আমি টান খেলাত লাগাইছি ওদের মাথার উপরে, ওখান নিচত অখন সুন্দর লাগছে। আমার বিয়ার বয়স অইছে না, দেখতাম, আমি অখন বিয়ার লাগি দৌড়াম, ঠান্ডা দেখলাম। তোর বিয়ার বয়স অইছে না, তোর বিয়ার বয়স পার অই যার, যা। যা দৌড় দে, তোর বাপরে গিয়া কো বিয়া করে তো, যা। দেখরায় নি বাবা, সেমটা ফুয়ার বিয়ার লাগি পাগল অই গেছে। আমি মাঠো একটু বেড়াতে লাগে, কেন ভদ্র ফুয়া। তো অখন ঠিক করিয়া আগে যা। বুঝছো নি? সে বউরে বউ কইতেছে, আম্মা ডাকিলি। বাদ লাগে, তোর একটু বাদ লাগে। বুঝছি, ও বিপরীত ভালা লাগে। আলা টাটার ঘরে টাটা। আর চাচা, আপনার লগে এখান মাত আছলো আমার। অনকেও যে আমরার মসজিদর হুজুর, আমি তো কয়েকদিন অইছে আইছি, দেখছি, মনে করলো চাই চক্কর দিরাম, দেখরাম, হুজুরর তো স্বভাব ভালা নায়। অউ ঘরো মুখর দিন, হউ ঘরো মুখর দিন, অমুক কর্মা ঘরো আছে নি, তমুক কর্মা ঘরো আছে নি। হে কিতা করলো, ইতা তো ইতা আছে, ইতা কিছু স্বভাব থাকে বা, ইতা কিছু স্বভাব থাকে বা, ইতা হুজুর অকল ইতা আমল। বুঝছি চাচা, তারপরে আমরার তো ভাই ভাতিজা আছে, আপনার তো আছে। ফুয়া ফুরুতা আছে, ইতা তো হুজুরে সম্মান দিত না তো, কারণ না, না, হুজুরে সম্মান দিত না। হুজুরে যেখান হিকাইবো, তারা তো ওখান হিকবো। হুজুরে যদি অনকে ঘরে ঘরে গিয়া তা মুখর দিন, তো থেকে দেখে। মাতমু নে আমি, যাও। আচ্ছা, আচ্ছা, অখন তো দেখছো। আচ্ছা, দেখো। বুঝছেন, তে যাইরাম চাচা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ভালা আছইন নি? কিতা কররা আপনে? অখানো থাকউক্কা আপনে। আমি আপনারে তুকারাম। তুমারে আমি এখান কই দিমু। তুমি তো হুজুর ঠিক আছে। সালাম তুমারে দিমু আমি এসালো। আলেগো দিমু তুমারে এসালো। জি, জি, জি। আমার গাঁওর পঞ্চায়েতর মাঝে কুনু বিচার আদালত অইছে নি আমার ফুরির বিয়ার সম্পর্কে? জি না, ই কিতা কইন? আপনার ফুরির আমি আলাপ আপনার আইছে, ইগু তো আমার কিচ্ছু করার নাই। আমি আপনার বিচার দিতাম অইতে পঞ্চায়েতর গেছে। আমি তুমারে চিনি। তুমি বিচার দিছো নাইলে ই কথা কুয়াইতো নায়, কুয়াইতো নায়, আমার ফুরির সব শেষ। আপনে আশা কউক্কা, এ বছরে তুমারে ভালা আমি করাম। জি, জি আমি না। হুনউক্কা, তুমারে আমি চিনি ভালা মতো। আপনে কিচ্ছু ভুল কররা, কুনু গন্ডগোল আছে, আপনার কেউ কিচ্ছু কইয়া দিছে। আমি তো আপনার ফুরির এখনো বাস্তব আমি দেখছি না। আপনার ফুরির দু আলাপ আইয়া থাকে আর দু ফিরা থাকে, ইগুর লগে তো আমার কুনু কালেকশন নাই। ইতা কিতা মাতো? আর আমি একজন হুজুর মানুষ, গেরামর আশয় বিষয়, বাদ বালা আমি জানতাম, বুঝছইন নি? আপনে আপনার দিনে আমি দিনে কথা দিনে বদনাম গাইয়া দিনে দিলাইমু আপনার মেয়ের, ইগু তো অসম্ভব। আপনে কুনু আনো ভুল কররা দেখউক্কা। হুনউক্কা, আমি তুমারে ভালা মতো চিনরাম। হুজুর, তুমি যে কুন হুজুর আমি তুমারে চিনরাম। আমি এই গেরামর সভাপতি, মসজিদর সভাপতি। আমি তুমার চাকরি যাওয়ার, তুমারে বিদায় করিয়া দিলাম, তুমি চিন্তা করিও না। তুমারে এই আইজকুর ভিতরে, তুমারে আমি সেকেন্ডর ভিতরে তুমি বিদায় করিয়া দিলাম। ঠিক আছে, আপনে ঠিক আছে, বিদায় করিয়া দিতা পারবা, সমস্যা নাই। আপনে রিজেকর মালিক না, রিজেকর মালিক অইলা আল্লাহ। আচ্ছা, আল্লায় তো দিছে হকলরও, আল্লায় তো দিয়া দেইন, রিজেক তুমারও, আমারও, হকলরও। রিজেক তো আমারও তুমারও, আমি তুমারে চিনি, তুমি আমার ফুরি সম্পর্কে আমি জানি, তুমি আমার আর কুনতা, তুমার আমার সবতা শেষ, তুমি আমার মাথা ঘুরে, তুমার আইজকুর ভিতরে তুমারে আমি সেকেন্ডে বিদায় করলাম। তুমি চিনবায় হুজুর, তুমি চিনবায়, চিনবায় হুজুর। আপনে কিন্তু বুঝরায় না, একজন সম্মানী মানষরে আপনে আঘাত দিরায়, কিন্তু আপনে একদিন পস্তাইবায়, আপনেও একদিন আইবা আমার কান্দাত। আল্লাহ রহম করো। হুজুরর লাগি মানুষ এগু পাঠাইলাম মসজিদো, পাইছে কি না খবর আইয়া আমারে কইলো না। আইজ অনো কত অইলাম, হুজুর তো বা যাইবা। হুজুররে জুবা করাই অনো মাতা লাগবো আমার ফুরির বিষয়ে। আল্লাহ, আল্লাহ। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম, কে কইরায়? হুজুর উবাও কখানো। জি, কউক্কা। আমার মেয়ের একটা তাবিজ আপনে দেওয়া লাগবো হুজুর। আমার মেয়ের আসলে বিয়া শাদি অর না, বিয়া শাদি যদিও লাগে, বিয়া শাদি ফিরি যায়, আমারে এগু তাবিজ দেউক্কা। বুঝছি, ফিরি যায় না নি? আপনে তো ওই দিনে আপনার জামাই দেন নি, তাইন আমারে যে অপমান করছইন, বুঝছইন নি, রাস্তাত পাইয়া, বুঝছইন নি, কইন আমি বুলে আপনার মেয়ের বুলে বিয়া বুলে ভাঙ্গা দিলাইছি, কিন্তু ইগু ঠিক করলাম নি, কউছাইন। হুজুর, ইতা আপনে মনো কিচ্ছু নিবা না, তাইন অলাউ, খালি আপনে হুজুর দি নায়, আরো গাঁওর মানষর লগে তাইন অলা বাদ ব্যবহার করইন। এখন আপনে আমি যেখান কইছি ওখান তা হুনউক্কা, আমার মেয়েরে এগু তাবিজ দেউক্কা। আচ্ছা, তে ঠিক আছে, আমি এশা বাদে, বুঝছইন নি, তাবিজ একটা লেখিয়া রাখমুনে আর পানি ভরা দিমুনে। আর আপনে এক কাম করউক্কা, আপনে ফিচ্ছে হগু অথবা হুরুত্তা অথবা আপনার জামাইরে পারইন তে পাঠাইয়া আনাইও, বুঝছইন নি? আপনে ইতা টেনশন করিও না। ও দেখি মোল্লা আর আজকির বাইর না কিতা? হুজুর। আস্তা গাঁওর মানুষ এক মুখে আর আমি একলা এক মুখে, আস্তা হাতে নাতে মান পাইলিছি। ফটো এটা তুলি। দেখাই তুমি বাস্কির বাইরে দেন, দেখো। সোনার চান ধরা খাইছো আইস। দেখি কিতা মনে। হুজুর, জি। ও ভাই, চাউক্কা আমার ভাই। জি, কউক্কা। আপনে যেনে তাবিজ লেখবা, আরজি তো লাগি নাম নেওয়া লাগবো। জি, জি, জি। তো আমার নাম অইলো গিয়া রুজি, জি। আর আমার মেয়ের নাম অইলো গিয়া সুরমিলা। আচ্ছা, তে ঠিক আছে, সমস্যা নাই। আপনার, বুঝছইন নি, আপনার মেয়ের লগে বড় সাতকার গিয়ে টুটকা করি লাইছে, বুঝছইন নি? জি। আচ্ছা, এগু আমি দেখিয়া দিমনে, বুঝছইন নি? রাইত আমি তাবিজ উবিজ লেখিয়া দিমুনে, আর আপনে যাউক্কা গি এখন। আর আপনার ওই দিনে জামাইরে কইন নি, পাঁচ ওয়াক্ত নমাজ পড়তা, আপনে নমাজ পড়ো, আপনার মেয়ে জানো নমাজ পড়ে, বুঝছইন নি? নমাজ দু পড়ইন, আয় উন্নতি সবতা অইবো। আচ্ছা, জিন, সালাত ইতা যা আছে সবতা দূর অইযিবো, বুঝছইন নি? আপনে নমাজটা পড়ো, আর যাউক্কা, আমার লাগি আপনে দোয়া কইরো, আমিও আপনার লাগি দোয়া করমু। জি আচ্ছা হুজুর, আমার লাগি দোয়া করবা। আর যে নমাজ কইছইন, নমাজ আমি হুজুর পাঁচ ওয়াক্ত পড়ি, আমার মেয়েও নমাজ পড়ে, কিন্তু মেয়ের বাপরে পারি না হুজুর নমাজ পড়াইতাম। আমার মেয়ের বাপর লাগি দোয়া করবা, যাইগি হুজুর। জি আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, আচ্ছা, হুজুর মনে হয় বড় শিয়ানা, করেদি মনে হয় চউখ দুইটা আছিল না, ইতা বেটা আমারে দেখিয়া মনে হয় কথার ঘুরাইল ডাকাইলাম। পয়লা হুনলাম একলাখান মাত, তখন মাতে আর একলাখান। মোল্লার ফেসটা বুঝলাম না। আচ্ছা, যেটা আমার গেছে আছে, ইটা তো আর আজকের বাইরে দেখাইলে বাদাম লাগি যাইবো। এটা অইবো না, আট, যাই। দেশে আইসা দেখলাম রে, কি সুন্দর একটা মাইয়া রে, আমার প্রেম করার সাধ জাগছে রে, কিন্তু আমারে তাই পাত্তা দে না রে। দেশে আইসা দেখলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনে? জি হুজুর, ভালা আছি। আপনে ভালা আছইন? জি। আপনে আইয়া আমার গানর মাঝে বেড়াটা লাগাইলে, বারোটা বাজাই লইলা হুজুর। হুনউক্কা, আপনারে এখান কথা কই আমি, বুঝছইন নি? আপনে মন দিয়া হুনউক্কা। কউক্কা। ওই দিন আপনে চেইন দুকসা গলাত দিছইন, আতো ঘড়ি, পাও জুতা, প্যান্ট শার্ট ভালো একটা, বিদেশ থাকি ইয়া টেকা পয়সা আপনে কামাইছইন। রোলেক্স ঘড়ি। ঠিক আছে, আপনার দামি ঘড়ি, ঠিক আছে, আমি ইখান মানরাম। ওই দিন আপনে দিনে বিলাসিতা কররা, আপনে নমাজ খান্তা পড়রা না, ইগু তো আপনে ঠিক কররা না। নমাজ পড়তাম কিতা? আমি হেদিনকে ফজরর নমাজো গেলাম, ফজরর নমাজ পড়াইতা কিতা, ফজরর অক্ত গিয়া দেখা যায় জোহরর অক্ত অই যায়, অজু করাত লেট করিলাও, তে আজান দেওয়াত হতা করিলাও, কুনানো যাইতো মানুষ? ইগু আপনে ভুল কথা। আমরা ফজরর নমাজ উঠিয়া, বুঝছইন নি, আমরা আজান দিয়া আমরা 15-20 মিনিট, 15 মিনিট আমরা বার চাই। মুরব্বি অকল আইতা, মসজিদো নমাজ একসাথে পড়তাম। অখন আপনারা 7টার সময়, 6টার সময়, ইগু নমাজ পড়ানি কুনু জায়েজ আছে নি কউক্কা? আমি তো এক পঞ্চাইত লই আছি, না আপনার মন রাখতাম, না অমুকর মন রাখতাম, কউক্কা কার মনটা রাখতাম আমি? ও তো বেড়া লাগাইলায়। হুজুর, যে টাইম আছে, অউ টাইমে নমাজ পড়াইবা, কার মন রাখতা, ই কথা কইলা কিতার লাগি? আচ্ছা, আপনারে আমি আর একটা কথা কই। আপনে এক কাম করউক্কা, আপনে তো আমার ভালা লাগে, তা আপনারা আমারে রাখবা নে পঞ্চাইতো, আর যদি ভালা লাগে না রাখতা না, আমিও যাইমগি, সিদ্ধান্ত করি লইছি। আমি দেখি আপনারে ঠিক করতাম পারি নি। ওই দিন আপনে ভাই বন্ধুরে এত টেকা পয়সা খাবাইরা। টেকা পয়সা আসে তো খাবাইমু। মেয়ের উপরে সাতাইরা, বুঝছইন নি, ইগু ঠিক না। আমি আপনারে কই, আপনে মরা বাদে আপনার কিচ্ছু নাই, ডাইন বাউ আপনার কিচ্ছু নাই। কিতা মাতো, কেউ না তাইলে আমার ভাই এক বন্ধু, আমার বন্ধু দুই তিনগো আছে, জান দিলাইবো। যদি মনে করলাও, দেখ আমার শরীলো রক্ত নাই, রক্ত দিলাইবো, দিয়া আমারে বাঁচাইবো, কিতা মাতো। আমার জান গেলে কিতা লাগলে, তারার জান আমার ভিতরে আইনা বওয়াইলিবো। অমলা খান আমার বন্ধু। বিসমিল্লাহ। কিতা মাতো হুজুর, আমার বন্ধুর মাঝে তুমি আমি আপনারে একটা জিনিস ট্রাই করিলাই। আপনার বন্ধু তো আছইন। আছে তো। আপনারে একটা পরামর্শ আমি দিরাম। দেউক্কা। আপনার বন্ধুর কান্দাত গিয়া আপনে 2 মিনিট গপ করা বাদে আপনে অজ্ঞান অইয়া মারা যাইবা। নাকি পুরা মরতা না, আপনে একটা অভিনয় করবা। পুরা মরতা না, অভিনয় করতাম, এর মানে কি? অভিনয় আপনে করবা, আপনে তো কইছইন, ভাই বন্ধু সবতা। দুনিয়ার মাঝে ভাই বন্ধু, বিপদে আপদে ভাই বন্ধু। আপনে মরা বাদে দেখউক্কা, ভাই বন্ধু নাই, আপনার পাশেও মরা বাদেও থাকবো আপনার মা, আর কেউ থাকতো না। আপনে ভাই বন্ধু দূরর কথা, আপনে গিয়া ট্রাই করউক্কা। আমার বন্ধু ইতা কলিজার বন্ধু, ইতারে আমেরিকা থাকি যত টেকা মনে করলে লই আইছি, আমার ভাই বন্ধুরে খাবাইছি। আর তুমি কইরা কিতা মইরা ট্রাই করি দেখতাম, আমার বন্ধু ইতা আমার লগে একে মরি যিবো, কিন্তু আমারে ছাড়তো না। দেখিলিমুনে ট্রাই করিয়া, সমস্যা নাই, দেখাইলিমুনে। ঠিক আছে, আপনে দেখাইলিমুনে আপনারে। ট্রাই করে গিয়া দেখউক্কা আপনে। জি আচ্ছা, সমস্যা নাই। কুন দিন দেখতা? আপনার না, আমি দেখিলিতাম নিজে নিজে। আপনে নিজে নিজে দেখউক্কা। সমস্যা নাই, দেখিলিমুনে। ওকে। আমার বন্ধুরে ফোন দিও নাকি? দেউক্কা, ফোন দেউক্কা। আমি যাইগি, আপনে ভালা থাকউক্কা। জি আচ্ছা, ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যালো, বন্ধু কই তুই? ওই অফিসের পারো আছে, দরকার আছে। ওই পারলে দুই তিনগো লই আইস, নাইলে আইস। ওই আয়। যাইছো নি? আও, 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 কিতার লাগি ফোন, ও কিতার লাগি বন্ধু ফোন দিছইন? কোন বন্ধু? আমেরিকানি বন্ধু? ওই আমেরিকানি বন্ধু। ইয়া আল্লাহ, ই বন্ধু তো খানির লাগি ফোন দিছে রে বা, বেশি খাইতাম হইতাম পারি না। আজকে দুই প্লেট লাগবো। এ বন্ধু, কিতা খবর? তোমরা আইছো নি? আইছো নি বন্ধু? না, একটা জরুরি দরকারে আইছিলাম। বন্ধু, কত অইছে? ওই দেখো, কিতা বাচ্চা বন্ধু। কত অইছে? আমি তো যাইমুগি, হুট করি যাইমুগি। অনকে কই তোমরার লগে একটা আমি সাক্ষাৎ করিয়া যাইগি। ও, সাক্ষাৎ করতে রে বা, বন্ধু তো খানির কথা কইবে, আমি আর বেশি খাইতাম হইতাম পারি না। আচ্ছা, তার বাদেও এদিন তে দুই প্লেট খাইছি, কম অইছে। খাচ্ছি। ও, খাচ্ছি। আরে রে, তিন প্লেট খাইবায় না, সমস্যা নাই। আমি আর বেশি খাইতাম হইতাম পারি না, আর সমস্যা এখন। কিতার লাগি? ও মাই গড, মাই গড, মাই গড, ও মাই গড। কি হইছে? মাই গড, মাই গড, মাই গড। কি হইছে? মাই গড, মাই গড, মাই গড। বন্ধু খাওয়াইতে কইয়া কিতা অইলো? শ্বাস বন্ধ। হারছে, হারছে, বিপদে কইরা হারছে, বন্ধু মরবো, আর দায়ী করি দিবো। ও, মার্ডার কেসর আসামি দিম। ও, হবায় যাও, হবায় যাও, দেখো, চেক করো, চেক করো। মরছে নি দেখো। শেষ। বন্ধু গেছে গি মনে হয়, বেশি টেনশন করে লইয়া আইছিলাম, মাথা ইগো লিবো হর, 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 পাগল। আগো। ও বন্ধু ইতা গেল কই? ইয়া আল্লাহ, হুজুরর কথা তো ঠিক আছে। ইয়া, আমি কার লাগি অতা করলাম? দেশো আইয়া বন্ধু বন্ধু করিয়া সবতা কইলাম বন্ধুইন্তর তলে। আর অনকে হুজুরর কথাটা ভঙ্গি ধরছিলাম, আর দেখলাম বন্ধু যে আপন। আয় রে বন্ধু, হুজুরর কথা ঠিক আছে। অউ যে মাইনষে গুনা অইছে বদনাম করে হুজুরর। আসলে একটা কথা আছে নানি, বালা মুল্লার ঠাই নাই, বালা বালা হুজুরর খরদি বদনাম থাকেও। আমি তো নিজেও একটা বদনাম। কিতা করমু, না, না, আমি আইজকে গিয়া হুজুরর গেছে গিয়া তওবা করমু। আল্লায় আমারে মাফ করতা, আমি আর জীবনেও কুনু হুজুরর বদনাম করতাম না। আমার বন্ধু তো আমার পরিচয় দিয়া গেল গি, বন্ধুর পরিচয় আছে, কিতা করমু, হুজুরর গেছে যাই। আমরার বাড়িত যেন আইছো, তুমার ভালা লাগের নি? ও, তুমরার বাড়িত তো ডবল ভালা লাগে, বুঝছো নি? আমার তো খুব ভালা লাগে। ভালা লাগছে নি? সবথেকে সুন্দর তুমারে লাগছে আমার। বুঝছো নি? তুমি সিধার লাখান মাতো কিতার লাগি? আমি পুরা সিধা নায়, আমি অটোয়ান সিধা, বুঝছো নি? আমার মন ভালা আছে, বুঝছো নি? এর লাগি তুমার মন ভালা দেখিয়াউ আমি রাজি অইছি। আর আমার মন ভালা আছে, বুঝছো? আমি পুরা সিধা নায়, আগে কইলাম। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। দামান বেটা, তুমার কুনু অসুবিধা অর নি আমরার বাড়িত? জি না, জি না আম্মা, খুব ভালা লাগছে আমার। ও বেটি মাই, দামানরে ভাত তুমি খাবাইছো না? আমি তো গেলাম গি গো মাই, বারোই একটু। ও, খাবাইছি। খাবাইছো নি? খাইছি, পেট ভরে খাইছি। আচ্ছা, যাও, খাইলেউ অইছে। ও রে, ধাওয়া দিয়া মানা মাতুন না। এরে হুনো, দামান্দে যদিও অইলে আমার মাতে, দামান গুতা ফুয়া গুতা আমার খুব ভালা। সিধা বিধা অইলে আমার গেছে খুব ভালা লাগছে, গতিকে আমার ফুড়ি আমি তার গেছে আতো তুলিয়া দিছি। আব্বা, আমি পুরা সিধা নায়, আমি থুরা সিধা, বুঝছো নি? আস্তা আমায় গেছে রে গো, আমার হাতে। না, না, দামান তো তুমার, সরি, দামান তো তুমার খুব ভালা, বুঝছো নি? অখন দেখা গেল তুমি অখন যাইতায় পারো, লইলে আরো ভালা। ই কুন জ্বালা রে বাবা? ও, দেখি। ও দেখরায় নি, মোল্লার লগে তুমার বউর মাত কথা চলে, ইয়া, আসো তো দেখলাম আমি। দেখছো নি? ইয়া। জিগাও, আমার সামনে জিগাও। ও সোনার মাই গো, ও দেখলাম কিতা ক্যামেরা দিয়া। ও বুঝি বাইল বাইল কইরা আমার ফুড়ি আগে বিয়া দিলাইছো, সিধা বেটারে। এরে হুনো, আমতাজ আলীর আমতাজি কথা লইয়া আমার লগে তুমি কথাবার্তা মাতিও না, এক্সট্রা মাত কইলাম। এরে বা আমতাজ আলী, আস্তা গাঁওত বাখরা লাগাইতে লাগাইতে অনো বুঝি আইছো আমার ঘরো বাখরা লাগাইতায়। আমার কিতা ফুয়া একগু আছে নি? না আর আমার জিও একগু আছে যে যাইতো হুজুরর গেছে? যাওরা কেউ নাই, গতিকে আমি অনো গেছলাম হুজুরর কান্দাত। গিয়া আমি হুজুরর গেছে কইছি আমার ফুড়ির কথা, আমি কিতা ফুড়ির বিয়া অইতো করি, ফুড়ির বিয়া লাগে, বিয়া ফিরি যায়। বাপি গুই খবরও নাই। ইখানর তুমি ফটো লইয়া আইছো অনো আমার ঘরো বাখরা লাগাইতায়। কেনে ইতা ছাড়ো এখনো? না স্যার, মুই তো অখন তুমি যেখান কইছো ইখান তো আমি বুঝছি না। তে অলা এখন কথা আছে নি, তুমার ঘরর বউ রাস্তাত হুজুরর লগে অইয়া মাততো, হয়তো তুমি যাইতায়, আর না হয়তো মসজিদো যাইতায়, আলগা কুনু জাগাত যাইতায় না, বাড়িত নাইতায় হুজুরে খবর দেয়, ওটা না নি? ই দেখায় তো স্যার মনে করবো যে হুজুরর লগে কিতা কানাকানি করে দিচ্ছে। ও ভাই, আমি ফটো। ও বা আমতাজ আলী, তাইন হুজুর মানুষ, বালা মানুষ, তান লগে তো আমি দেখা করলে গিয়া সমস্যা নাই। আমি তো পাঁচ ওয়াক্ত নামাজি, আমি তো বালা মানুষ, আমি তো বাদ পড়ি না যে আমি হুজুরর লগে দেখা করলে যে বাদ অই গেছে। তুমি ইগু ছবি তুলে লইয়া দরকার আছে নি কেন? হি? তুমি তো বহুত বড় বাখরা রে গো। তুমার নাম মাইনষে এমনে রাখছে না, তুমি আমতাজ আলী। তুমার যে অকল বে আমতাজ তুমার মাঝে, কুনু আমতাজ নাই তুমার মাঝে। এই। এটা ডাকরও কথা, ডাকরও কথা, আগলো বেটির লাজ নাই, আর দেখলো বেটির লাজ। আচ্ছা। আসসালামু আলাইকুম। ভালা আছইন নি? আসসালামু আলাইকুম, হুজুর। ওয়ালাইকুম সালাম। চিকন আলী, আছো নি ভালা? আলহামদুলিল্লাহ, ভালা। ও হুজুর, তুমি যে কিতা? হুনো রে বা, আব্বা, আমার কথা হুনো, হুনো রে গো, আম্মা। তুমার দামাই কিতা, ও, দামান্দে কিতা কয় না? ও ফুটুরর কারণে আমি বিয়া করছি ওখানে, বুঝছো না? ওই হুনো, ও হুজুরর গেছে গিয়া আমি তাবিজ আনার কারণে আমার ফুড়ির ও দামান্দর গেছে বিয়া দিতাম পারছি। না, তুমি পারছো নি আমার ফুড়ির বিয়া কুনুখানো গাইতে? পারছো না। না। আর হুজুরর নামেও না বদনাম দেরায়। না, না, আমি তো ইখান আমি জানি না। ইংরেজি জানবায় কিলা? তুমি তো ফুরার কথা কানো লও, আন্দাজ আইলে এখান কইলা, আমার দেখাইছে রে ছবি বে, আমার ছবি দেখাইছে রে, পাগল বানাইছে। আমার ফুড়ি, মায়ার ফুড়ি। হুনো রে বাবা, ও ফুটুররে আমি জিকাইছি আগে, ফুড়ি বালা নি, ফুটুরো কত খুব বালা লাগে, আমি বিয়া করছি। ফুটুরো আমার খুব মায়া করইন ফুটুরে, বুঝছো নি? তা আমার ফুড়িয়ে জিকা করতে হইব, এবারে তোর কিতা বালা লাগছে নি? হুনো রে বা, আব্বা, ফুটুরর কারণে আমি ও জাগাত বিয়া করছি, বুঝছো নি? ফুটুররে যদি কইতা ই কন্যা বালা নায়, তাইলে আমি বিয়া করলাম না কেনে? ফুটুরে খুব বালা লাগে, আমি বিয়া করতে। ফুটুরে আমারে খুব, খুব মায়া করইন আমারে বেশি, বুঝছো নি? আমি পুরা চিটার নায়, আমি থোড়া চিটার, বুঝছো নি? আচ্ছা। এরে হুনো, তুমি হুজুরর লগে বউত বেয়াদবি করছো, তুমি হুজুররে কও আর ইতা করতায় নায়, হুজুরর গেছে মাফ চাও। ইখান আমি মাফ চাইমু। হুজুরর কারণে তুমার পুরা সংসার ইক অইছে। এলা আমি তো দেখছি এর সেই সেরা দিকে আমি মাতছি। ও হুজুর, হুজুর, আমি বউত আপনার বেয়াদবি করছি রে বা। ঠিক আছে। এই যে দেখিয়া মানষর সবচেয়ে আমি আমার আল্লাহ তো মাফ করিতো নি? সবচেয়ে আমি মাফ করিতো নি বা হুজুর, কও না কেনে? জি, জি, জি। সবচেয়ে আমি খুশি অইছি, আনন্দ পাইছি, আপনার ভুল যেনে আপনে যেনে স্বীকার করছইন, আপনে বুঝতা পারছইন, দুইটা ফ্যামিলি যেনে আমি এখানো মিলাইয়া দিতাম পারছি, অখটা আমার জীবনটা ধন্য। দেখউক্কা আন্তাজ আলী ভাই, আজকে হুজুরর কারণে আমার জামাইয়ে আমার ভুল বুঝতা পারছইন। হুজুরর গেছে কইছইন আমারে মাফ করি দেউক্কা। আজকে আমার ফুরি বিয়া দিছি, আমি এগু দামান পাইছি, খুব বালা এগু দামান, এও হুজুরর কারণে। হুজুররে কুনু সময় কেউ ভুল বুঝবা না, কারণ কথায় আছে না নি, বালা মুল্লার কুনুখানো ঠাঁই নাই। বুঝছি তো, অখানো কইরাম, ভুল অইছে আমার ভাইসাবরও, কারণ তাইলে তুমারে ইনো পাঠানি অইছে না। আসলে দর্শকর উদ্দেশ্যে অখানো কইরাম, আমরা চউখে, দুই চউখে যা দেখি, তার পিছনে ওই অনেক কিছু আছে, আমরা ভুল বুঝতাম পারি, দেখি অনেকটা আমরা ভাবি, কিন্তু ইনো তুকাইলে মিলে অন্যটা। সব চকুর দেখা সঠিক অয় না। কিন্তু সঠিক অয় না, হুজুররে বাদ মনো করছি, তখন মুড়া থাইয়া দেখলাম যে হুজুরও বালা, আমরার দেখাটা আছিল ভুল।